హలో అందరికీ. మొన్న ఊరెళ్ళేసి వచ్చే వరకు ఫ్రిడ్జ్ అంతా డర్టీగా అయిపోయిందండి. సో ఇందులో ఉన్న సామాన్ అంతా తీసేసి ర్యాక్స్ అన్ని కూడా మంచిగా డిష్ వాష్ క్లీనర్ వేసి క్లీన్ చేశాను. ఆ తర్వాత ఈ ఫ్రిడ్జ్లో కూడా కొద్దిగా స్క్రబ్ వేసి క్లీన్ చేసి ఒక మైక్రో ఫైబర్ క్లాత్తో క్లీన్గా తుడిచేసుకున్నాను. ఆ తర్వాత ఫ్రిడ్జ్ డోర్కి ఉండే బార్డర్లో ఉండే రబ్బర్ ఉంటుంది కదండి, మనం దాన్ని ఎప్పుడు క్లీన్ చేయము, కనీసం సంవత్సరానికి ఒకసారైనా క్లీన్ చేయాలి. చూసారు కదా ఎంత మురికి పట్టిందో. సో దాన్ని మంచిగా బ్రష్ వేసి క్లీన్ చేసిన తర్వాత కరెక్ట్గా ఫిట్ అయ్యేటట్టు పెట్టుకోవాలండి. ఇలా చేసుకుంటే ఫ్రిడ్జ్ అనేది బ్యాడ్ స్మెల్ రాకుండా ఉంటుంది. లోపలంతా తుడుచుకున్న తర్వాత బయట కూడా తుడిచేసుకున్న తర్వాత నా ఫ్రిడ్జ్ ర్యాక్స్ అన్ని సెట్ చేసుకొని మీకు చూపిస్తున్నాను. సో ఇలా మొత్తం కంప్లీట్గా క్లీన్ అయిన తర్వాత స్విచ్ ఆన్ చేసుకొని ఒక 1 అవర్ తర్వాతనే మనం ఇందులో ఏమైతే పెట్టాలనుకున్న ఐటమ్స్ ఉంటాయో అవి మాత్రం పెట్టేసుకోవాలండి. సో అంతే అండి. థ్యాంక్ యూ సో మచ్.